ញុំបាទក៏សូមគោរពនិងជម្រាបសួរពុកម៉ែបងប្អូនបាទថ្ងៃនេះដែរជាលើកទី3ផងដែរដែលខ្ញុំបាទបានមកកាន់ភូមិរលួសសង្កាត់ជើងឯករាជធានីភ្នំពេញបាទដល់ខ្ញុំបាទមកនេះគឺបាននាំយកនៅថវិកាមួយចំនួនពីសប្បុរសជនយើងដើម្បីយកមកចែកជូនទៅដល់អ៊ំស្រីទឹកហេងបាទដោយអ៊ំស្រីទឹកហេងគាត់មានអាយុ55ឆ្នាំទៅហើយបាទដែលគាត់មានកូនម្នាក់នៅក្នុងបន្ទុកហើយកូនប្រុសទៀតសោតនោះគឺគាត់មានពិការភាពតាំងពីកំណើតបាទដែលប្តីអ៊ំស្រីឈ្មោះកែវកនបាទអាយុ58ឆ្នាំបាទដែលគាត់មានភ្នែកងងឹតព្រៀងព្រៀងបាទហើយអ៊ំស្រីទឹកហេងពីមុនគឺជាអ្នកដើរលាងចានឲ្យគេពុកម៉ែបងប្អូនបាទឥឡូវនេះក្រោយពីបានទទួលបានថវិកាឧបត្ថម្ភពីសប្បុរសជនតាមរយៈខ្ញុំបាទគាត់បានដើមទុនគ្រាន់តែលក់បបរបាទលក់មជូរស្វាយលក់នំគ្រក់នឹងលក់តកកឈូសជាដើមពុកម៉ែបងប្អូនបាទដោយក្តីអាណិតអាសូរទាំងអស់នេះហើយទើបសប្បុរសជនយើងនៅសហរដ្ឋអាមេរិកជាពិសេសបងសុភីថ្លាងបាទនិងបងម៉ារីនដាជាតែគាត់មើលឃើញពីទុកសោកសង្រែងក៏ដូចជាភាពខ្សត់ខ្សោយក្រខ្សត់លំបាកវេទនារបស់អ៊ំស្រីគាត់បានផ្ដល់ថវិកាមួយចំនួនដើម្បីមកកាន់ខ្ញុំឲ្យខ្ញុំពំនាំយកទៅជូនអ៊ំស្រីបាទឥឡូវនេះខ្ញុំស្ថិតនៅក្នុងផ្ទះរបស់អ៊ំស្រីបាទដើម្បីមកសួរសុខទុក្ខគាត់អំពីមុខរបរក៏ដូចជាសុខទុក្ខផ្ទាល់ខ្លួនរបស់គាត់បាទនឹងខ្ញុំបាទក៏បានពំនាំលទ្ធភាពរបស់សប្បុរសជនទាំងអស់នេះដើម្បីយកមកប្រគល់ជូនគាត់បាទពុកម៉ែបងប្អូនសូមអញ្ជើញពុកម៉ែបងប្អូនតាមដានទស្សនាពីបទសម្ភាសន៍និងការសួរសុខទុក្ខរបស់ខ្ញុំបាទទៅកាន់គាត់មុននឹងប្រគល់ថវិការបស់សប្បុរសជនយើងជូនទៅដល់គាត់បាទសូមអញ្ជើញបាទសូមគោរពនិងជម្រាបសួរពុកម៉ែបងប្អូនលោកតាលោកយាយអ៊ំពូមីងបាទបាទខ្ញុំបាទតកសូមគោរពជម្រាបសួរទៅដល់ពុកម៉ែបងប្អូនអ៊ំពូមីងយាយតាទាំងអស់ដែលនៅឯនេះសមុទ្រក្នុងប្រទេសបាទបាទថ្ងៃនេះដែរខ្ញុំបានធ្វើដំណើរមកដល់សាជាថ្មីម្ដងទៀតនៅផ្ទះលោកអ៊ំស្រីទឹកហេងបាទដែលគាត់មានកូនប្រុសពិការជិះលើរទេះបាទដោយខ្ញុំបានទទួលថវិកាឧបត្ថម្ភពីសប្បុរសជនយើងដែលគាត់រស់នៅសហរដ្ឋអាមេរិកបាទដែលគាត់មានក្តីអាណិតទៅដល់អ៊ំស្រីតែគាត់ទទួលរ៉ាប់រងចិញ្ចឹមកូនពិការបាទហើយវីដេអូមុនខ្ញុំបានជូនថវិកាដែលរបស់សប្បុរសជនជូនទៅអ៊ំស្រីហើយឃើញថាអ៊ំស្រីបានយកមកប្រកបជាមុខរបរបាទមានលក់ដូចជាបបរបាទលក់មជូរលក់ទឹកកកឈូសបាទឃើញថាអ៊ំស្រីមានការប្រឹងប្រែងក្នុងជីវិតរស់នៅបាទដោយសារគាត់មិនចោះចាញ់នឹងព្រំលិខិតទេពុកម៉ែបងប្អូនត្បិតតែគាត់កំសត់បន្តិចមែនហើយដូច្នេះហើយបានសប្បុរសជនយើងគាត់មានក្តីអាណិតអាសូរមកដល់អ៊ំស្រីគាត់បានផ្ញើជាថវិកាដើម្បីឧបត្ថម្ភអ៊ំស្រីបន្ថែមទៀតទៅលើមុខរបររបស់គាត់ហើយនៅពេលនេះខ្ញុំក៏បានពំនាំថវិកាទាំងអស់នេះដើម្បីយកមកជូនអ៊ំស្រីផ្ទាល់ដោយឪពុកម៉ែបងប្អូនបានទស្សនារួចមកហើយពីជីវប្រវត្តិរបស់អ៊ំស្រីក៏ដូចជាទុក្ខលំបាករបស់អ៊ំស្រីបាទនឹងការរកស៊ីចិញ្ចឹមជីវិតរបស់អ៊ំស្រីមានអ្វីខ្លះខ្ញុំបានបង្ហាញនៅវីដេអូមុនរួចរាល់ហើយបាទឥឡូវនេះបងតាមានពាក្យពេចន៍អីដើម្បីឲ្យសួរនាំទៅអ៊ំស្រីដើម្បីយើងបញ្ចប់នៅវីដេអូដើម្បីយើងជូនថវិកាទៅកាន់អ៊ំស្រីបាទបាទជាដំបូងខ្ញុំសូមគោរពជំរាបសួរទៅដល់អ៊ំពុំមីងបងប្អូនទាំងអស់ទាំងក្នុងទាំងក្រៅប្រទេសផងដែរបាទថ្ងៃនេះដែរជាមួយខ្ញុំជាមួយសង្ឃុតបានបំណងតាមការគ្រប់ធំពីសប្បុរសជនយើងដែលនៅឯនេះមក
บ้านมาดอลเพื่อหลบยีหลบอมตัดแทงให้บ่าให้ยมกบาลสู้นอนกัดคลักคลาหายได้ปีวีดโอมุนบ่าจังไห้ก็คือสมศรีกัดคลักคลาเทียบปีสกตกกัดไอปีมกบอแต่กัดกับปงประกอบกิจการประจำทั้งไงนะจังอมยมติดสู้มาซาเทียบบ้านจังหลบอมลูกบอนี่ตาหัวบอลูกมาไงนู่นมาไงลูกมาเต็ยำมึงยำลูกปีเลยลูกปีลูกผักกระไซบานยำลูกไงบานให้ลูกไงบานเชียงให้ลูกไงนั่งลูกดอมองมันบ้านอ๋อมาลูกแต่มาเพลนเพลนเลยเพลนเลยเมาองอ๋อเมาองเมาองเชียงบ่าให้มาจู้ลูกเจียดาริกเตอร์มองดาริกจังเปิดพรักหลอมลูกไอเปิดพรักนั่งหลวงนั่งจับเปรียบนั่งไปสานอ๋อปีนี้เตอร์เราเตอร์ไทยเคยทำบ่อมาชนังนี่เบอร์สันจะยังลุบานถ่ายไปกลางมาได้เบอร์สันจะอ๋อฮะอ๋อตั้งดามตั้งจ้องอ่ะตั้งดามตั้งจ้องบานบุญเบอร์เบอร์แพร่จ้าบุญเบอร์นึงแพร่เบอร์นึงชนังมาเตยบานถ้าปีเมื่อใดชนังปีเมื่อจ้าไอ้น้องโบ้ชูด้วยกับวีอาร์วีอาร์เบอร์นายยังไงบ้างบ้าบ้าไอ้เชิงเคยทำลุบานจังไงได้ออกมาแล้วเลยจ้าบ้าจับดามมาจ้าหอดใบชิ้นโอนไอ้เจ้าอมโปรตนะอมโปรดาธนาบาร์ดาธนาบาร์ดาไอ้ไม่ใช่โอนี่กวาดตังไปบ้านแต่มากวาดเฮียงสบายดีเดียวเชียงมนเลยเราจะทาตั้งมาเทียบเทียงเงือบเพล็ดเงือบเพล็ดเลื่อนนั่นนะบ่าเทียบบ้างเงือบเพล็ดบ่าไอ้จังเดียบีทายโดยสารกวาดได้ตามยำดังมาเพย์ชินามเชียงได้วันเชียงกระไรก็ไม่แน่หรอกได้ธนาการได้ตุ้งตุ้งจังยำโปแต่เมื่อเขาเมื่อไอ้เกงโปเชียงอ๋อไปโปแต่ตอนหลังเราเรียกปัจจุบันใช่ไหมบ่าอัดปอรวยแต่เลิกเรียกเลิกดอมน้องฮามอดบ่าจังให้บานบานเลยนี่ตังไปกอดบานแต่เมื่อกอดบานเชียงแต่กระไรแต่ไอ้ขล่าบานเคยหรือไงบ่าบ่าสบายจัดนุ่งอารมณ์บ่าท้องบ่าบ่าไอ้เคยหายกอดเราแต่นุ่งเตี้ยหลงเงินเชียงมาไปชนะมาให้พ่อสอบรอดจนยืนต่อมีนตึกจัดเรียกลาบานเคยมวยโปรบานนู้นแกหาทางนู้นอะไรหลงเงินอย่างนั้นนะบ่าคุยเนี่ยมีกอดปวดดูเต้ก็ดูปนนี่ให้บ่าจึงก็ออกคนสอบรอกจนยืนเหม็นเต้นบ่าออกคนกำลังเหม็นเต้นได้ดอลโนเจียตีระบอกกอดดำใบกอดคืนเตะเพียบขังไกลให้เงยสูรของกาปวดตะปวดมอยังไงว่าให้ประตูกำลังอมใส่มวยกำลังทมได้บ่าดอยจำมาไอ้เลือกแต่เลือกเวียมตึกมันดองบ่าจำหัวไรบ่าแต่งอ้อนี่ให้บ่าแต่งอ้อนี่ให้เจียตึกจัดระบอกสอบรอกจนยืนได้มันนายกัดทลายบานได้กอดมีนสิกดายละอบ่าเนื้อขนมกาช่วยใจดำเล็กมาดอลเนี่ยสัตว์ซอยบ่าเนี่ยเนี่ยตีตัวบ่าโยมกับโซมกรุบนังเกาตะซาวจมพัวตักจัดปกไม้บองปอนต่างอ้อบ่าได้มีนสันดานตักจัดละอ้อเหม็นเต้นโยมโซมกรุบนังเกาตะซาวได้บ่าช่วยดำเล็กตกระบบอมใส่เจนปีเจนปีคล้วนนะบ่าบ่าเจนปีคล้วนเจนปีการรุ่นนึงบ่าการรุ่นนึงบ่าจังทั้งไงนี้ได้ขยมบาทเมียนเกตจูบ่าหนังดักนอมยกทับิกาหรือบอสสอบรอจุนยืงดำใบมาประกอบจูนหลกยีหลกอมใส่ดำใบดอกสไลน์ในชีวิตเพียบอันไทยนุคือทับิกาหรือบอสสอบรอจุนดำเมียนชมัวทาสุพีทลังบ่าสุพีทลังบ่าบองสุพีทลังสุพีทลังนั่งบองมันนั่งบองหรือมือก็มิงหรือปูเต้บองบ่าบองไหมบ่าบัดตามหรือบองไมโกปราบบองถ้าบองใส่บองใส่บองใส่มาลินดามาลินดาเชียมาลินดาเชียบ่าได้ละบองใส่ได้เชียปอนบองบองกึมเชียบ่ากึมเชียได้กดติ่งแต่ไอ้ขมวยนั่งไงบ่าบองปอนก่อนบ้านจังขยมบ้านดักนอมในทาบกาบอกบองใส่สพีทลังนั่งบองมาลินดาเชียบ้านได้กอดรู้นักสหรัฐอเมริกได้กอดมีนชัดอันนั้นมาดอลเนี่ยมิงบ้านดับใบโอปทอมดับใบบ้านมีนทาบกาดับใบดอสไลน์เนี่ยเพียบกับดอจีกดกงจิ้งจำโกบิก้าบ้านให้ได้ทาบกาบองสพีทลังบ้านกวาดบานพญาธาบิกาจำนวน50ดอลลาร์บ่า50ดอลลาร์นำไปขยมยกตะช่วยตะดอลเนี่ยสอดเนี่ยซอยเนี่ยตีเนี่ยตัวแล้วนี่ขยมบานมาช่วยอมสไลตัวไรแต่สากวาดซอยตีตัวปิดประกอบไม่เอานะบ่าเราพวกขยมบานจอมบอดตัวลังคืนชีวิตเพียบกวาดตัวแล้วนี่ขยม
นอมยกทับกาบองสพีทลังจำนวน50ดอลลาร์พวกมาของเขานะให้ทับกาหมอยดอลลาร์นี่เทียบคือเจ้าทับกาดอกบองบองใส่มาลินดาเชียบ่ามาลินดาเชียบ่าทับกาหมวยร้อยดอลลาร์บ่าจังคุณยงส่งประกอบจูนเนี่ยมีติดให้จำนวน150ดอลลาร์บ่าส่งออกคนได้มาช่วยยำยำชมอัดเรียบรอบชมูจามเตะอะไรคุณส่งเลือกได้เงินรับทุนปอยบองบองเด็ดนึกเตะแข็งนึกจิตนึกง่ายนึกยำส่งบองบองตัวเตียนเลียนบานรถตั้งบุกคำเอาอัดยำต้มบองตัวมันก็ต้องมาเมียนจะเรียบรอบไปเตะยำส่งตัวบ่าชีพเสจูนโปรก่อนอ๋อมีสกปรกอ๋ออายุยืนยุงบ่าได้จูนมาสกปรกอ๋อผมอ๋อมีถึงเลยชีวิตขาดไอ้ต้มบ่าโรสตัวตัวเป็นมีนบ้านในตะมกสมอ๋อคนนัดบงบ่าโยมบ้านก็โสมกรุบนังทลายอ๋อมาคนจากการบองสพีทลางบ่านังอ๋อบองไซมาลินดาจีบ่าได้ผู้กอดรู้ในสารอดอเมริกบ่าได้กอดมีนตักจัดน้องกาใจดำเล็กในสิ่งใดล้อนี่บ้านช่วยกดกรุงทับิกาตัดดอลอมใส่ตัดให้แต่ก่อนเบียนชีวิตเพียบไกลกรอลบ้านสักเศร้าบ้านจังขยมบ้านกดโซงกรุบทลายยำหลอกคนแต่การบองใส่บองแต่งปีบ้านโซมให้ขนมลูกกดโซมจูนเปอร์แต่การปกไม้บองโอนยื่นแต่งอ้อให้ชีวิตเส้นนังบองแต่งปีโซมจูปฏิหารได้สกสพแพร่มังกรขนมกรุงครูซาอายุยืนยูสกปรีบล้อบ้านชีวิตเส้นนังจูปฏิหารปุตตะโปแตงบูนปากกาคืออายุวันละสักขะไปแล้วก็ใบเคลียร์เคลียร์เล่าไอ้บ้านไอ้เชียงบาทตะกระทรวงจุนโปปกไม้บองโอนถึงอ้อถึงขนมถึงกราวประเทศถึงอ้อบ้านจีบใส่ทั้งบองบองจักรนุยอมอมจักรนุยมีเงินจักรนุยบ้านได้บ้านเอาพวกยมปอมนอมจักรนุยได้บอกจูนตัวดอลเนี่ยมีเพลงบ้านนำใบดอกสายในจีบเพียบดอกสายถึงตรงครูซาบอกก่อนอาจจะส่งชูนพวกไม้องค์อ่อนถึงอ้อได้กระพงตุ้นแน่ถึงอ้อบ่าส่งมอยรกซีจะตู้เตียนเงินบ้านไปเจ็ดจมด้วยกระพงใจบ่าบ่าดีนะจูบใจสุดใจสกสุดใจสบายใจสกได้ยังบ่ายังบ่าพี่ตาก็ส่งออกคนนึงส่งกรุบเรียบบ่าขยมบ้านปู่บดก็ส่งกรุบเรียบพองได้บ่าสบายใจได้บ่อมสบายใจอัดบ้านทาริกาสอบรับชนช่วยบ้านดาวมรอซีบ้านดาวมไทม์เตี้ยตกมืออย่างงื้อคละโกนคละบ่าบ้านบ้านบ้านจังยังจะเบียบเรือซะนะอมนะบ้านบ้านบ้านส่งปุ๊กไม้บองโอนช่วยจด subscribe ขยมเนี่ยมวยพ้องนั่งจดยุ่งคนดังพ้องนั่งใบตะตัวบ้านในวิดีโอทำไมคอมพิวเตอร์ในระบบขยมมันต่อเตี้ยปุ๊กไม้บองโอนบ้าน